హరే కృష్ణ. హరే కృష్ణ అందరికి. సో భగవద్గీత అవగాహన లెవెల్ 2 కార్యక్రమానికి మీ అందరికీ కూడా ఇస్కాన్ మంగళూరు శ్రీ శ్రీ రాధా గోవింద ఆలయం తరఫున స్వాగతం. హరే కృష్ణ. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షుర్మిలితం యేన తస్మై శ్రీ గురవే నమః. श्रीचैतन्यमनोभीष्टं स्थापितं येन भूतले स्वयं रूपः कदा मह्यं ददाति स्वपदान्तिकम्. वन्देऽहं श्रीगुरो श्रीयुतपदकमलं श्रीगुरून् वैष्णवांश श्रीरूपं साग्रजातं सहगण रघुनाथान्वितं तं सजीवं साद्वैतं सावधूतं परिजनसहितं कृष्ण चैतन्य देवम. श्री राधा कृष्ण पादान सहगण ललिता श्री विशाखान्वितांश नमा ओं विष्णुपादाय कृष्ण प्रेष्ठाय भूतले श्रीमते भक्ति वेदांत स्वामिनिति नामिने. नमस्ते सारस्वते देवे गौरवाणी प्रचारिणे निर्विशेष शून्यवादी पाश्चात्य देशतारिणे. नमो महावदन्याय कृष्ण प्रेम प्रदायते कृष्णाय कृष्ण चैतन्य नाम्ने गौरी विषे नमः. हे कृष्णा करुणा सिंधु दीनबंधु जगत्पते गोपेश गोपिका कांत राधा कांत नमोस्तुते. तप्त कांचन गौरांगी राधे वृंदावनेश्वरी वृषभानुसुते देवी प्रणमामि हरिप्रिये. वाञ्छाकल्पतरुभ्यश्च कृपा सिन्धुभ्य एव च पतितानां पावनेभ्यो वैष्णवेभ्यो नमो नमः. जय श्री कृष्ण चैतन्य प्रभु नित्यानंद श्री अद्वैत गदाधर श्रीवासादि गौर भक्त वृंद. हरे कृष्णा कृष्ण कृष्ण हरे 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 राम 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 हरे हरे. हरे कृष्णा कृष्ण कृष्ण हरे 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 राम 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 हरे हरे. हरे कृष्ण. సో ఈ భగవద్గీత అవగాహనము లెవెల్ 2 కార్యక్రమంలో మనము ఈ భగవద్గీతలోని మొదటి 2 విభాగాలైనటువంటి కర్మయోగాలు అలాగే భక్తి యోగాలను పూర్తి చేసుకుని మరి 3వ విభాగమైనటువంటి జ్ఞాన యోగములు మరి మనము ఎంటర్ అవుతూ ఉన్నటువంటిది. సో కాబట్టి మరి 13వ అధ్యాయమైనటువంటి ప్రకృతి పురుషుడు చైతన్యము అనేటువంటి ఈ అధ్యాయము. సో ఈ అధ్యాయాన్ని ఎందుకంటే మనకి భగవద్గీత మొదటి 6 అధ్యాయాలలో భగవంతుడు దేవాది దేవుడైనటువంటి శ్రీకృష్ణ భగవానులు వారు బోధించినటువంటి ఆ విషయాలను చూసినట్లయితే 18 అధ్యాయాలుగా ఉన్నటువంటి భగవద్గీతలో మొదటి విభాగమైనటువంటి కర్మయోగాలు ఆ 1వ అధ్యాయం నుండి 6వ అధ్యాయానికి. సో ఈ అధ్యాయాలలో దేహము తెలిసిన వాణి అంటే జీవుని గురించి ఆ భగవంతుణ్ణి అర్థం చేసుకోగలిగేటువంటి స్థితిని గురించి వివరించబడినటువంటిది.
అలాగే మధ్యలో ఉన్నటువంటి 6 అధ్యాయాలు దేవదేవుడు, ద సుప్రీం పర్సనాలిటీ ఆఫ్ గాడ్ హెడ్. అలాగే మరి ఆ భక్తియుత సేవ విషయంలో ఆత్మ పరమాత్మల మధ్య ఉండేటువంటి సంబంధం, రిలేషన్ బిట్వీన్ ద ఇండివిజువల్ సోల్ అండ్ ది సూపర్ సోల్. అలాగే భక్తియుత సేవ అంశాలను గురించి మరి అక్కడ వర్ణించినటువంటిది. మరి మహోన్నతమైనటువంటి స్థితి, వ్యక్తిగత జీవుని ఆధీన స్థితి మనకి ఈ అధ్యాయాలలో వివరించబడినటువంటిది చూసాం. జీవులన్నీ కూడా అంటే జీవులు అన్ని పరిస్థితులలోనూ ఆధీనులే. కానీ ఈ మరుపు కారణంగా ఏదైతే ఈ భౌతిక జగత్తులోనికి వస్తున్నామో, ఈ భౌతిక జగత్తులోనికి వచ్చినటువంటి మరుపు కారణంగా, అంటే భగవంతుడితో మనకున్న సంబంధాన్ని మర్చిపోయిన కారణంగా దుఃఖాల పాలు అవుతూ ఉన్నటువంటిది. సో మరి ఇక చివరి అధ్యాయాలైనటువంటి ఈ లాస్ట్ 6 అధ్యాయాలు, అంటే ఈరోజు మనం చూడబోతూ ఉన్నటువంటి 13వ అధ్యాయము నుండి 18వ అధ్యాయం వరకు కూడా మరి ఆ భగవంతుడిని, అంటే ఈ జ్ఞాన పద్ధతుల ద్వారా మరి ఏ విధంగా ఆ భగవంతుణ్ణి చేరుకోగలుగుతాము అనేటువంటిది. అంటే మనకి ఆ ప్రకృతి సంపర్కంలోనికి జీవుడు ఏ విధంగా వస్తూ ఉన్నాడు, కామ్య కర్మలు, జ్ఞాన సాధన, భక్తి యోగన నిర్వహణ అనేటువంటి వివిధ పద్ధతుల ద్వారా మరి జీవుడు భగవంతుణ్ణి ఎలా చేరుకోగలడు, అంటే జీవుడు భగవంతుడి చేత ఏ విధంగా ఉద్ధరించబడుతున్నాడో అనేటువంటిది ఈ 13వ అధ్యాయం నుండి మనకి ప్రారంభమవుతూ ఉన్నటువంటి అంశాలను మనము చూసేటువంటిది. సో ఇవి ముఖ్యంగా మనకి ఈ భగవద్గీతలో ఉన్నటువంటి, అందులో ఈ మొదటి 2 విభాగాలను కూడా పూర్తి చేసుకొని ఈరోజు మనము ఈ జ్ఞాన యోగము అనేటువంటి విషయంలోనికి ఎంటర్ అవుతుంది. అయితే ఇక్కడ అర్జునుడు అడుగుతూ ఉన్నాడు, అంటే అంతకుముందు ఆ భక్తి యోగం ద్వారా మరి ఇంతకుముందు చెప్పబడినట్లుగా విశుద్ధ భక్తుల యొక్క సాంగత్వంలో మరి కృష్ణ భక్తి భావనలో ఉన్నటువంటి ఆ పరిస్థితుల నుండి మరి ఆధ్యాత్మిక అనుభూతిలో క్రమత్వం పురోభివృద్ధి చెందేటువంటి విషయాలను, వివిధ అంశాలను ఆ భగవంతుడు వివరించినటువంటి ఆ క్రమంలో అర్జునుడు అడుగుతూ ఉన్నాడు కొన్ని తెలుసుకోగోరినటువంటి విషయాలు. కొన్ని ఇక్కడ చూస్తే టెక్నికల్ గా కొన్ని పదాలు, క్షేత్రం అంటే ఏమిటి, క్షేత్రజ్ఞుడు అంటే ఏమిటి, మరి జ్ఞానం అంటే ఏమిటి, జ్ఞాన విషయము అంటే ఏమిటి అనేటువంటి ఆ విషయాలను తెలుసుకోగోరినటువంటి అర్జునుడు అడగడము, దానికి ఆ భగవంతుడి యొక్క సమాధానము మనకి ఈ అధ్యాయంలో జ్ఞాన మార్గము ద్వారా ఆయన బోధిస్తూ ఉన్నటువంటి అంశాలను మనం ఈ అధ్యాయంలో చూసేటువంటిది. అందుకే అర్జునుడు అడుగుతున్నాడు, మొదటి అధ్యాయంలోని మొదటి శ్లోకం, ప్రకృత్ అర్జున ఉవాచ ప్రకృతిం పురుషం చైవ క్షేత్రం క్షేత్రజ్ఞమేవ చ ఏతద్ వేదితుమిచ్ఛామి జ్ఞానం జ్ఞేయం చ కేశవ. అర్జునుడు అడుగుతూ ఉన్నాడు శ్రీకృష్ణ భగవానుల వారిని, ఓ కృష్ణ, ప్రకృతి మరియు పురుషుడు, భోక్త, ఎంజాయర్, ఈ ప్రకృతి గురించి, పురుషుడు గురించి, అలాగే క్షేత్రము, ఆ క్షేత్రము తెలిసినటువంటి క్షేత్రజ్ఞుడు గురించి. అందుకే అంటున్నాడు ఆయన,
ప్రకృతిం పురుషం చైవ క్షేత్రం క్షేత్రజ్ఞమేవ చ. ప్రకృతి గురించి, పురుషుడు గురించి, భోక్త ఆనందించేటు ఎంజాయర్, అలాగే క్షేత్రము మరియు ఆ క్షేత్రాన్ని తెలిసినటువంటి వాడి గురించి, జ్ఞానము మరియు జ్ఞాన విషయాలను గురించి నేను తెలుసుకోవాలనుకుంటూ ఉన్నాను. మరి అర్జునుడు సాధారణమైనటువంటి వాడేం కాదు. ఆ విషయాలు కొంత అవగాహన ఉండి ఉంటది. కానీ మరి జగద్గురువై, కృష్ణం వందే జగద్గురు అంటాం. మరి ఆ భగవంతుని మించిన ప్రామాణికుడు మరొకడు లేడు. సో ఆయన ద్వారా ఈ విషయాలను మరింత వివరంగా తెలుసుకోవలసినటువంటి, మరింత జ్ఞానవంతంగా తెలుసుకోవాలని అర్జునుడు చేస్తూ ఉన్నటువంటి ప్రయత్నంగా చూడవచ్చు మనం. సో ఆ విధంగా అర్జునుడు ఒక 6 ప్రశ్నలను ఆ కృష్ణ భగవానుల వారిని అడిగినటువంటిది ఇక్కడ చూస్తూ ఉన్నాం. సో దానికి భగవానుడి యొక్క సమాధానం ఆయన చెప్తూ ఉన్నారు. శ్రీ భగవానువాచ ఇదం శరీరం కౌంతేయ క్షేత్రమిత్యభిధీయతే ఏతద్యో వేత్తి తం ప్రాహుః క్షేత్రజ్ఞ ఇతి తద్విదః. మరి అర్జునుడు ప్రకృతి, పురుషుడు, క్షేత్రము, క్షేత్రజ్ఞుడు గురించి, జ్ఞానము, జ్ఞాన విషయాలను గురించి అడిగి తెలుసుకోవాలనే జిజ్ఞాసుడై అడిగినటువంటి వాటికి ఆ భగవంతుడు సమాధానం చెప్తున్నారు. ఏమని? ఓ కుంతి కుమారుడా, ఈ దేహమును క్షేత్రమని అంటారు. ఈ దేహమే క్షేత్రము. ఈ శరీరం ఏదైతే ఉందో ఇది క్షేత్రంగా చెప్పబడుతూ ఉన్నటువంటిది. మరి ఈ దేహాన్ని తెలుసుకున్నటువంటి క్షేత్రజ్ఞుడు అని ఆయన చెప్తున్నారు. ఈ దేహమే క్షేత్రము అని చెప్పబడుతుంది. ఈ దేహాన్ని తెలిసిన వాడు క్షేత్రజ్ఞుడు అని శ్రీకృష్ణ భగవానుల వారి యొక్క సమాధానం. ఎందుకంటే మరి క్షేత్రము అంటే ఏంటి? పొలము అని చెప్తాం. మనం ఏం చేస్తాం? పొలంలో పంటలు పండించుకుంటాం. మనకేం కావాలనో, ఎటువంటి పంటలు కావాలో ఆ పంటలు పండించి దాని వలన లాభాలు పొందడము, ఆ విధంగా పంటల గురించి మనం చేసేటువంటిది పొలము లేదా క్షేత్రంగా చెప్పబడేటువంటి. మరి ఈ జీవుడికి ఈ దేహం ఏదైతే ఉందో, బద్ధ జీవుడికి ఈ దేహం ఏదైతే ఉందో ఇది కర్మక్షేత్రంగా చెప్పబడుతుంది. కర్మలను ఆచరించడానికి మన ఉన్నటువంటి భావనలను, మనం ఏ భావాలతో ఉన్నామో ఆ భావాలకు అనుకూలమైనటువంటి ఈ సృష్టిలో ఉన్న 84 లక్షల రకాలైనటువంటి జీవజాతులలో వివిధ రకాలైనటువంటి దేహాలను పొందడం జరుగుతుంది. కనుక బద్ధజీవుడు మరి ఈ కర్మక్షేత్రం సంసారంలో బంధించబడి ఉండి అతడు ప్రకృతిపై ఆధిపత్యం చలాయించాలనేటువంటి భావనలో ఉన్నటువంటి ఆయనకు ఆ సామర్థ్యాన్ని బట్టి, ఆ దక్షతను బట్టి మనకి వివిధ రకాలైనటువంటి దేహాలు ఇవ్వబడుతూ ఉన్నటువంటిది. సో బద్ధజీవుడు సాధారణంగా ఇంద్రియ భోగాన్ని అనుభవించాలని కోరుకుంటాడు. కాబట్టి ఇక ఆ ఇంద్రియ భోగాన్ని అనుభవించేటువంటి సామర్థ్యాన్ని బట్టి అతనికి దేహము అంటే ఈ కర్మక్షేత్రం, ఎలాగైతే వ్యవసాయం పంటలు మనం పండించుకోవడానికి ఉపయోగించుకుంటాం, అలాగే ఈ దేహం ద్వారా మన యొక్క ఇంద్రియ భోగ వాంఛలను నెరవేర్చుకునేటువంటిది. అందుకే ఈ దేహము క్షేత్రం అని చెప్పబడుతుంది అని ఆయన చెప్తున్నారు. అలాగే మరి ఆ క్షేత్రము, ఈ దేహాన్ని ఎరిగినటువంటి వాడు క్షేత్రజ్ఞుడు అంటే జీవుడు, ఆత్మ. మరి ఇంకా చెప్తూ ఉన్నారు ఇక్కడ అర్జునుడు అడిగినటువంటి 6 ప్రశ్నలు మనము చూస్తే ఇంతకుముందు ఎలాగో ప్రకృతి అంటే ఏమిటి, పురుషుడు, క్షేత్రము, క్షేత్రం తెలిసినవాడు, జ్ఞానము, జ్ఞాన విషయాలను గురించి ఆయన అడగడము. సో దానికి ఆ భగవంతుడు యొక్క సమాధానాలు చూస్తున్నాము. ఈ దేహం క్షేత్రం అని, ఈ దేహాన్ని ఎరిగిన వాడు క్షేత్రజ్ఞుడు అని. అలాగే ఆయన అడిగినటువంటి ప్రశ్నలలో
ప్రకృతి అంటే ఈ భౌతిక ప్రకృతి, పురుషుడు అంటే పరమాత్మ, ఆనందించేవాడు, భోక్త పరమాత్ముడు. జ్ఞానం అంటే శరీరాన్ని మరియు ఆ ఆత్మను తెలుసుకునేటువంటి విషయం, ఆత్మకు పరమాత్మలకు మధ్య ఉన్న సంబంధం. జ్ఞాన విషయం ఏంటంటే పరమాత్మ. సో ఆయన ఇక్కడ చెప్తూ ఉన్నారు, ఓ భరతవంశీయుడా, మరి అంతకుముందు చెప్పారు కదా క్షేత్రజ్ఞుడు, దేహాన్ని తెలిసినటువంటి, మరి ఓ భరతవంశీయుడా, అన్ని దేహాలలోనూ నేను క్షేత్రజ్ఞుడిని కూడా తెలుసుకో. ఈ శరీరాన్ని మరియు దానిని తెలిసిన వాడిని అర్థం చేసుకోవడమే జ్ఞానము అనేది నా యొక్క అభిప్రాయము అర్జున అంటూ చెప్తుంది. సో చెప్పి ఇంకా చెప్తున్నారు, తత్ క్షేత్రం యచ్చ యాదృచ్చ యద్వికారయత యత్ సచయో యత్ ప్రభావచ్చ తత్ సమాసేన మే శృణు. సో ఇక ఆ విధంగా చెప్పిన తర్వాత ఆయన అంటూ ఉన్నారు, ఓ అర్జున, ఇక ఇప్పుడు మరి ఈ క్షేత్రం ఏదైతే ఉందో, ఎందుకంటే ఈ దేహం ఇంద్రియాలతో కూడి ఉన్నటువంటిది. మరి ఆ దేవదేవుడు అయినటువంటి కృష్ణ భగవానుడు ఋషికేశుడు, అంటే ఇంద్రియాలను నియంత్రించేటువంటి వాడు. సో ఆయన చెప్తూ ఉన్నారు ఇక్కడ, ఇప్పుడు ఈ క్షేత్రము అది ఏర్పాటు చేయబడేటువంటి విషయాలను గురించి, అలాగే ఆ క్షేత్రంలో కలిగేటువంటి మార్పులు, ఆ క్షేత్రము ఎక్కడ నుండి ఉద్భవించినది, క్షేత్రము తెలిసిన వాడు ఎవడు, అతని ప్రభావాలు ఏమిటో అనే విషయాలను నా నుండి విను అని చెప్తున్నాను. ఎందుకంటే మరి దానిలో యజమాని ఉంటాడు. ఈ క్షేత్రంలో ఇద్దరు ఉంటారు, ఆత్మ మరియు పరమాత్మలు ఉండేటువంటిది. సో ఆత్మ అనేటువంటిది తనకు సంబంధించినటువంటి, దీన్ని ఏం చెప్తారంటే ఈ ఆత్మ పరమాత్మలను ఒకే ఒక చెట్టు, ఒక కొమ్మపై ఉన్నటువంటి రెండు పక్షులు వంటివి అని చెప్తుంటారు. ఒక పక్షము ఆ చెట్టుపై ఉండేటువంటి వివిధ రకాలైనటువంటి పండ్లను సుఖాలకు దుఃఖాలకు కారకం అవుతూ ఉంటుంటుంది. మరొక పక్షి దానికి సాక్షిభూతంగా చూస్తూ ఉంటుంది. సో కాబట్టి మరి ఈ దేహంలో దేహ యజమాని భగవంతుడు కూడా ఉండేటువంటిది, ఇద్దరు కూడా ఉన్నటువంటి విషయం. మరి ఆ దేహాన్ని దేహ యజమాని మరియు భగవంతుడు ఎరిగి ఉంటాయి. అయితే ఆ దేహ యజమాని ఆ ఒక్క దేహానికి సంబంధించినటువంటి విషయాలు మాత్రమే తెలుస్తాయి. మరి సర్వక్షేత్రజ్ఞుడు అయినటువంటి ఆ భగవంతుడు పరమాత్ముడు అందరి హృదయాలలో ఉండి ఉండడం వల్ల అన్ని దేహాలకు సంబంధించినటువంటి విషయాలు ఆయనకి తెలిసేటువంటిది. సో మరి ఇద్దరు క్షేత్రజ్ఞులలో ఒకడేమో పతనం చెందేవాడు, ఇంకొకరు పతనం చెందకుండా స్థిరంగా ఉండేటువంటి వాడు అనేటువంటిది మనకి అధ్యాయం ద్వారా తెలియబడేటువంటిది. ఒకరు పురుషోత్తముడు కాగా పురుషుడు, ఇంకొకరు ఆదినుడు బద్ధజీవుడుగా ఉండేటువంటి వాడు. సో ఇంకా చెప్తున్నాను ఆయన, ఋషిభిర్బహుదా గీతం ఛందోభిర్విదై పృథక్ బ్రహ్మసూత్ర పదచ్చైవ హేతుమద్భిర్వినిశ్చితై. క్షేత్రము క్షేత్రజ్ఞు గురించిన ఆ జ్ఞానము వివిధ వేద గ్రంథాలలో పలువురు ఋషుల చేత వివరించబడినది. అంటే ఇక్కడ మరి ఈ జ్ఞానాన్ని తెలియచేయడంలో దేవదేవుడైనటువంటి శ్రీకృష్ణుడు మహోన్నతమైన ప్రామాణికుడే అయినప్పటికీ కూడా ఆయన మరి మనకున్నటువంటి సామాన్య ఆచారం ప్రకారము పండితులు ప్రామాణికులు సర్వదా పూర్వ ఆచార్యులుగా మరి నిదర్శన చూపెడుతూ ఉంటారు, పూర్వ ఆచార్యులను. సో కనుక ఆయన ఇక్కడ చెప్తున్నారు, ఈ క్షేత్రము క్షేత్రజ్ఞ గురించినటువంటి ఈ జ్ఞానం ఏదైతే ఉందో అది వేద గ్రంథములలో పలువురు ఋషుల చేత వివరించబడి ఉన్నది అర్జున అని చెప్తున్నారు. ఎన్నో వేద సూత్రాలలో ప్రత్యేకించి బ్రహ్మసూత్రాలలో ఇది సహేతుకంగా అంటే హేతుబద్ధకంగా చెప్పబడి ఉన్నది
ఆ, అని సహేతుకంగాను మరియు హేతుబద్ధకంగా వివరించబడినది అంటూ, అంటే కార్యకారణాలతో సహా హేతుబద్ధకంగా వివరించబడినది అంటూ చెప్తూ ఉన్నారు. ఇక మనకి ఇక్కడ ఆయన క్షేత్రం గురించి చెప్తున్నారు. పంచ మహాభూతములు, మిథ్య, అహంకారము, బుద్ధి, అవ్యక్తము, దశ ఇంద్రియాలు, అందులో 5 జ్ఞానేంద్రియాలు, 5 కర్మేంద్రియాలు, మనస్సు మరియు 5 ఇంద్రియ గ్రాహ విషయాలు, కోరిక, ద్వేషము, ఆనందము, మొత్తం జీవిత లక్షణాలు మరియు నమ్మకాలు, ఇవన్నీ సంగ్రహంగా క్షేత్రంగాను దాని అంతఃప్రక్రియలుగాను భావించబడతాయి అర్జున అంటూ మనకి ఈ 6 మరియు 7 శ్లోకాలలో శ్రీకృష్ణ భగవానుల వారు చెప్తూ ఉన్నటువంటిది. ముఖ్యంగా ఆయన ఇక్కడ చెప్తూ ఉన్నటువంటి అంశాలలో మహర్షులు ప్రామాణికుల వాక్కుల నుండి, వేద మంత్రాల నుండి, వేదాంత సూత్రాల నుండి ఈ జగత్తు యొక్క మూల అంశాలను మనం అర్థం చేసుకోవచ్చు అని చెప్తారు. మొట్టమొదట పంచమహాభూతాలు అని చెప్తాం. 5 గ్రేట్ ఎలిమెంట్స్: భూమి, జలము, అగ్ని, వాయువు, ఆకాశం. ఇవి పంచమహాభూతాలుగా చెప్పబడేటువంటివి అనే 5 మహాతత్వాలు, మహాభూతాలు. ఇక ఆ తర్వాత బుద్ధి, మైండ్, తర్వాత మిథ్యా అహంకారం, ఫాల్స్ ఈగో, సో మరి అవ్యక్తము అనేటువంటి ఈ అంశాలు. అలాగే ఇంకా మనకి మహాభూతాల తర్వాత మనకి జ్ఞానేంద్రియాలు, కర్మేంద్రియాలుగా చెప్పబడేటువంటిది. ఇందులో కళ్ళు, చెవులు, ముక్కు, నాలుక, చర్మము అనేటువంటి 5 జ్ఞానేంద్రియాలు. అలాగే వాక్కు, మాటలు, పాదాలు, సారీ ఓకే, లెగ్స్, మరి చేతులు, హ్యాండ్స్, ఆనస్, గుదము అని చెప్పబడేటువంటి, అలాగే జెనిటల్స్, ఆ జననేంద్రియం అనే కర్మేంద్రియాలు. ఇవి కర్మలకు ఉపయోగించారు. అలాగే మనకు ఇక రూపము, వాసన, శబ్దము, స్పర్శ, రుచి అనే ఇంద్రియ విషయాలు. అలాగే మనసు, బుద్ధి, మిథ్యా అహంకారము, అవ్యక్తం అనేటువంటి టోటల్ 24 మూలకాల చేత ఈ వీటి యొక్క కలయికకే మనకి దుఃఖాలు కానీ, మరి సుఖాలు కానీ, లేదా కోరికలు కానీ, ఇవన్నీ కూడా జరిగేటువంటివి. మరి జీవ వ్యవస్థలు ఏంటి? మన యొక్క కాన్షియస్నెస్, చైతన్యం చేత తెలియబడుతూ ఉండేటువంటిది కదా. సో అందులో స్థూల, సూక్ష్మ శరీరాలతో పాటు ఆత్మ కూడా ఉండేటువంటిది. అలాగే మరి మనం చేసేటువంటి అశాశ్వతంగా ఉండేటువంటి యాక్టివిటీస్, పుట్టడము, పెరుగుదల, కొంతకాలం నిలిచి ఉండడము, మనకు సంబంధించిన వాటిని ఉత్పత్తి చేయడము, ప్రొడ్యూసింగ్ ఆఫ్ ది స్ప్రింగ్స్, తర్వాత క్షీణించి చివరికి నశించిపోయేటువంటి ఈ దేహంలో కలిగేటువంటి మార్పులు. సో ఇవి మనకి సాధారణంగా ఇక్కడ చెప్పబడుతూ ఉన్నటువంటి 24 మూలకాలు ఈ శరీరంలో ఉండేటువంటి. అలాగే 8 నుండి 12 శ్లోకాలలో
ఆ భగవంతుడు జ్ఞాన విషయాలను తెలియచేస్తున్నాడు. జ్ఞానము అంటే ఏమిటి అనేది మరి ఆయన ఇక్కడ ధృవపరుస్తూ చెప్తూ ఉన్నటువంటి అంశాలను మనం చూడవచ్చు. ఏం చెప్తున్నారు ఇక్కడ అంటే, ఆ జ్ఞానం అంటే ఈ శ్లోకాల్లో చెప్తున్నారు. అమాన్వితమిదం సరే అమాన్నిత్వమదం మదంబిత్వం అహింసా క్షాంతిరార్జవం ఆచార్యోపాసనం చౌచం స్థైర్యమాత్మ వినిగ్రహ ఇంద్రియార్థేషు వైరాగ్యం అనహంకార ఏవ చ జన్మ మృత్యు జరా వ్యాధి దుఃఖ దోషానుదర్శనం అసక్తిరన విశ్వంగః పుత్రదార గృహాదిషు నిత్యం చ సమచిత్తత్వం ఇష్టానిష్టోపతిషు మయి చానన్యయోగేన భక్తిరవ్యభిచారిణి వివిక్త దేశ సేవిత్వం అరతిర్జన సంసది ఆధ్యాత్మ జ్ఞాన నిత్యత్వం తత్వజ్ఞానార్థదర్శనం ఏతద్ జ్ఞానమితి ప్రోక్తం అజ్ఞానం యదతోన్యత. సో ఇక చెప్తూ ఉన్నారు మరి ఏంటి ఈ జ్ఞాన అంశాలు ఏమిటో చెప్తూ ఉన్నటువంటివి మనకి వినయంగా ఉండడం, గర్వము లేకపోవట, మరి అహింస, ఓర్పు, సరళత, మంచి ఆధ్యాత్మిక గురువును ఆశ్రయించుట. ఇక్కడ అందుకే చెప్తూ ఉన్నటువంటి ఆచార్యోపాసనం, గురువు ద్వారా ఒక ప్రామాణికమైనటువంటి గురువుని ఆశ్రయించినప్పుడే ఆధ్యాత్మిక జీవనము ప్రారంభమవుతుంది అని చెప్తూ ఉంటుంటారు. సో కనుక ఆధ్యాత్మికమైనటువంటి గురువును ఆశ్రయించుట, శుచిత్వం, పరిశుభ్రత అనేటువంటిది చాలా ముఖ్యం అని చెప్తుంటారు. క్లీన్లీనెస్ ఈజ్ నెక్స్ట్ టు ద గాడ్ అని చెప్పబడుతూ ఉంటుంది. సో కాబట్టి మరి శుభ్రత్వము అనేటువంటిది ముఖ్యంగా రెండు రకాలుగా ఉంటుంది. బాహ్య శుభ్రత్వము, ఆంతరిక శుభ్రత్వము అనేటువంటి అంశాలు కదా. సో కాబట్టి మరి అలా బాహ్యంగాను ఆంతరంగాను ఎప్పుడు శుద్ధమైనటువంటి స్థితిలో ఉండాలి అని చెప్పబడుతూ ఉన్నటువంటిది. అలాగే స్థిరత్వం, మరి స్థిరత్వము అంటే ఆధ్యాత్మిక జీవనంలో ప్రగతి సాధించడానికి మనిషి ఒక దృఢమైనటువంటి నిశ్చయాన్ని కలిగి ఉండాలి అని అర్థం అని చెప్తూ ఉంటారు. మరి ఒక దృఢమైనటువంటి నిశ్చయం లేనిదే ఎవడు కూడా వాస్తవమైనటువంటి ఆధ్యాత్మిక ప్రగతి సాధించలేరు అని చెప్తారు. అలాగే ఆత్మ నిగ్రహం, మరి ఆత్మ నిగ్రహము అంటే ఆధ్యాత్మిక ప్రగతి పథానికి హానికరమైన దేనినైనా మనిషి స్వీకరించకూడదు అని చెప్తూ ఉంటుంటారు. అందుకే మనకి ఇస్కాన్ లో 4 రెగ్యులేటివ్ ప్రిన్సిపల్స్ చెప్పబడుతుంది. 4 నియమాలను పాటించాలి అని చెప్తూ ఉంటుంటారు. మాంసాహార భక్షణ చేయొద్దు, మత్తు పదార్థాలను స్వీకరించవద్దు, అక్రమమైనటువంటి సంబంధాలను పెట్టుకోవద్దు, జూదము ఆడకూడదు అనే 4 నిబంధనలు మనకి. సో కనుక అది ఆధ్యాత్మిక జీవన పురోభివృద్ధికి ఆటంకాన్ని కలిగించేది. కనుకనే వాటిని, ఎందుకంటే ధర్మానికి ఉన్నటువంటి 4 స్తంభాలకు అవి ఆటంకాన్ని కలిగించేటువంటి, సో కనుక వాటిని వదిలివేయాలి అని చెప్తారు. అలా
మరి ఆధ్యాత్మిక ప్రగతికి హానికరమైనటువంటి దేనినైనా స్వీకరించకుండా ఉండడమే నిగ్రహాన్ని కలిగి ఉండడం. అదే ఇంద్రియ భోగ వస్తువులను త్యజించడము, మిథ్యా అహంకారం లేకపోవడము. ఒకటిగా మనకు మిథ్యా అహంకారం అంటే ఈ దేహమే తానని భావన. మిథ్య వాస్తవం కానటువంటి దాన్ని వాస్తవంగా భావించడం. వాస్తవం ఏమిటి? ఈ దేహము అశాశ్వతమైనది, కాలక్రమంలో నిరంతరము మార్పులు చెందేటువంటిది. పుడుతుంది, పెరుగుతుంది, కొంతకాలం నిలిచి ఉంటుంది, దానికి సంబంధించిన పదార్థాలను ఉత్పత్తి చేస్తుంది, తర్వాత క్షీణిస్తుంది, చివరికి నశించిపోయేది. సో కానీ అలా నశించిపోయేటువంటిదే మనము అనే భావనలో ఉండడమే విద్య అహంకారం అని చెప్తూ ఉంటున్నాం. ఎందుకంటే మనిషి తాను దేహాన్ని కాదు అని ఆత్మని అర్థం చేసుకున్నప్పుడే అసలైనటువంటి అహంకారం స్థితికి వస్తాడు అని చెప్తారు. అది అసలైన అహంకారం అంటే, నేను ఈ దేహం కాదు, నేను శాశ్వతమైన ఆత్మను, జనన మరణాలకు అతీతంగా ఉండేటువంటి ఆత్మ అనే భావన రావడమే నిజమైన అహంకారం. కానీ ఆ అహంకారం ఉండదు మనలో, మిథ్యా అహంకారం. ఈ దేహం నేను, కాబట్టి ఈ దేహం గురించే నిరంతరం ప్రాకులాడుతూ ఉంటుంటాం. ఈ దేహ సంబంధమైనటువంటి విషయాలలోనే నిరంతరము నిమగ్నమై ఉంటుంటాం. సో కాబట్టి మరి ఆ విధంగా మిథ్యా అహంకారం లేకపోవడం, జన్మ మృత్యు జరా వ్యాధి దోషాలను గ్రహించడం. జన్మము, మృత్యువు, ముసలితనము, రోగాన్ని స్వీకరించడంలో ఉన్న దుఃఖాలను మనిషి అర్థం చేసుకోవడానికి ప్రయత్నించాలి అని చెప్తుంటారు. మనకి జన్మను గురించినటువంటి వర్ణనలు వివిధ శాస్త్రాలలో ఉన్నవి. అంటే జన్మించడానికి ముందు ఉండే స్థానము, తల్లి యొక్క ఆ గర్భంలో శిశు నివాసము మలమూత్రాల యొక్క స్థానం పక్కనే ఉంటుంటాం. అక్కడ ఎన్నో క్రిమి కీటకాదులు నిరంతరం పుడుతూ ఉంటాయట. ఆ బాధలు ఎటు కదలలేనటువంటి స్థితి. ఆ బాధల్లో ఉన్నప్పుడు భగవంతుడు గుర్తుకొస్తాడట మనకి. భాగవతంలో చెప్పబడుతూ ఉంటుంది. గుర్తుకొచ్చి ఆ దుఃఖాన్ని సమయంలో భగవంతుడు చెప్తాడట, ఇక ఎప్పుడు నేను నిన్ను మర్చిపోను, నీ యొక్క ధ్యాసలోనే నీ యొక్క నా యొక్క స్వధర్మాన్ని నేను నిర్వర్తిస్తాను, భగవంతుడితో మాట ఇస్తాడట. కానీ ఎప్పుడైతే తల్లు కడుపు నుండి బయటకు వస్తామో, ఆ వచ్చేటప్పుడు ఎట్లా అంటే బయటికి ఇట్లా ఫోర్స్ఫుల్ గా నెట్టివేయబడతారట, తలక్రిందులుగా. అలా వచ్చేటువంటి స్థితిలో ఆ దుఃఖానికి అంతకుముందు భగవంతుడికి ఏం మాట ఇచ్చామో అవి మర్చిపోతాం. వచ్చి ఇక్కడ ఉన్నటువంటి ఈ బాహ్యమైనటువంటి ఆకర్షణలు, తల్లి తండ్రి, అలాగే మనతో వచ్చేటువంటి ఇతర జీవులు అందరితో ఆ మోహంలో పడిపోయి మళ్ళీ ఈ జన్మ మృత్యు, అలాగే మరణం ఎంతటి భయంకరం అంటే 85 లక్షల తేళ్లు ఒకేసారిగా పుడితే ఎంత బాధ ఉంటుందో అంత బాధగా ఉంటుందట మరణం. అలాగే రోగాలు కొంతమంది అనుభవం చూస్తూ ఉంటాం, ముసలితనం చూస్తూ ఉంటాం, ఎంతో మంది ముసలి వాళ్ళు అయినటువంటి. సో కాబట్టి వాటన్నిటి నుండి బయటపడేటువంటి పరిస్థితి. అలాగే నిర్లిప్తత అని చెప్తుంటారు. మరి అంటే ఈ లౌకిక జీవనం పట్ల మనకి నిరాశాభావం కలగాలి అని చెప్తారు. అలా కలగంది ఆధ్యాత్మిక జగత్తులో మనము పురోభివృద్ధి సాధించలేము అని చెప్తారు. నిర్లిప్తత అంటే అన్నీ అని కాదు, లౌకికమైనటువంటి విషయాలనే నిర్లిప్తత ఉండాలి. అలాగే హరే కృష్ణ. అలాగే పిల్లలు, భార్య, ఇల్లు మొదలైన వాటి బంధనము నుండి విముక్తి. సో ఇక్కడ
పిల్లలు, భార్య, ఇల్లు మొదలైన వాటి నుండి విముక్తి అంటే దాని అర్థము పిల్లల పట్ల, భార్య పట్ల, గృహము, వాటి అనాసక్తి అని చెప్తుందంటే వారి ఎడ కనికరం లేకుండా ఉండాలని కాదు. అనవసరమే అంటే అతిగా వాళ్ళ ఎడ ఆసక్తిని కలిగి ఉండాలి. ఎంతవరకు ఉండాలో వాళ్ళకి ఎంత అవసరమో, మన అవసరం ఎంతవరకు ఉందో అంతవరకు వాళ్ళకి మన సహజమైనటువంటి విషయాలతో ఉండాలి. అంతేగాని ఆధ్యాత్మికానికి అడ్డంకులుగా ఉండే అంత వరకు వాళ్ళతో ఉండకూడదు అని చెప్తున్నాం. అలాగే ఇంకా ఓకే. విము సుఖ దుఃఖ సందర్భాలలో సమచిత్తం. అంటే మనకి జీవితంలో అంతకుముందు కూడా భగవద్గీత 2వ అధ్యాయంలో చెప్పబడుతుంది. సుఖాలు, దుఃఖాలు అనేటువంటివి మన జీవన విధానంలో వచ్చిపోయేటువంటి ఎండాకాలము, వానాకాలం లాంటి అంటే చలికాలం లాంటివి అని చెప్తారు. సో వాటిని ఓర్చుకోవడం నేర్చుకోవాలి అని చెప్తారు. సో కాబట్టి మరి ఆ సుఖాలు వచ్చిన మరి ఎందుకంటే సుఖాలు రావడము పోవడాన్ని ఎవడు కూడా అదుపు చేయలేనటువంటి, కానీ మనం అనుకుంటాం మనం చేసుకునేటువంటిది వస్తూ ఉంటుంది. కానీ ఎప్పుడు మాత్రం వాటిని మనం అదుపులో ఉంచుకుంటే భక్తి మార్గంలో ఉన్నప్పుడు మాత్రం. కానీ మనం లౌకికమైనటువంటి సుఖాలను మన ఆధీనంలో ఉన్నవి అనే భావంలో ఉంటూ ఉంటుంది. సో కాబట్టి మరి లౌకిక జీవన పద్ధతి నుండి విముక్తులైన అంటే అనాసక్తతను కలబర్చినటువంటి వాడు సుఖ సందర్భంలోనూ దుఃఖ సందర్భంలోనూ సమభావనతో ఉంటాడు అని చెప్తున్నారు, ఉండాలి అని చెప్తున్నారు. అలాగే ఆ భగవంతుని ఎడ నిరంతరమైన విశుద్ధ భక్తి ఉండాలి. ఎందుకంటే మనిషికి ఆధ్యాత్మిక జీవన విధానానికి అనుగుణంగా అతడు నిరంతరము ఉండాలి అని చెప్తుంటారు. అలాగే ఏకాంత ప్రదేశంలో నివాసించాలని కోరుకోవడము, జనసామాన్యము పట్ల విరక్తి, స్వీయ సాక్షాత్కారాన్ని యొక్క ప్రాముఖ్యతను అంగీకరించడము మరియు పరతత్వపు తాత్విక శోధన ఏవైతే ఇక్కడ చెప్పబడ్డాయో ఇవన్నీ జ్ఞానము అని చెప్తూ ఉన్నారు. దీనికి భిన్నమైనటువంటిది ఏదైనా సో ఇక్కడ చెప్పబడినటువంటి ఈ విషయాలకు భిన్నమైనటువంటిది ఏదైనా అది అజ్ఞానము అని నేను ప్రకటిస్తూ ఉన్నాను అర్జున అంటూ చెప్తూ ఉన్నాను. సో ఆ విధంగా జ్ఞాన మార్గం ద్వారా జ్ఞానం అంటే కొన్ని అంశాల యొక్క సమూహము, ప్రాసెస్ ఇది. వినయంగా ఉండడం, గర్వం లేకుండా ఉండడము, అహింసాయుతంగా ఉండడము, ఓర్పుతో ఉండడము, సరళత్వంతో ఉండడము, ఒక ప్రామాణికమైనటువంటి ఆధ్యాత్మిక గురువును ఆశ్రయించడము, ఇది జ్ఞానము అంటే. జ్ఞానం అంటే ఏదో ఒక విషయాన్ని తెలుసుకొని అది నాకు వచ్చేసింది అని చెప్పుకోవడం కాదు జ్ఞానం. సో కాబట్టి వినయాన్ని అలవాటు చేసుకోవడం మొదలుకొని ఆ పరతత్వ అనుభూతి స్థితి వరకు ఉన్నటువంటి మరి మనకి ఇలా క్రమక్రమంగా ఇవి ఉండేటువంటి ఒక అంతస్తుల వంటివి అని చెప్తూ ఉంటారు. సో ఇలా వీటన్నిటినీ పాటిస్తూ ఆధ్యాత్మికంగా పురోభివృద్ధి చెందాలి అని చెప్తాను. సో ఏవైతే అంశాలు ఇంతకుముందు మనం చెప్తున్నామో అవే ఇవి. సో ఈ 20 అంశాలు జ్ఞాన విషయాలుగా చెప్పబడినటువంటి. హరే కృష్ణ. ఇంకా ఆ భగవంతుడు చెప్తూ ఉన్నటువంటి అంశాలు మనము చూడవచ్చు. జ్ఞేయం యత్తత్ ప్రవక్ష్యామి యద్ జ్ఞాత్వామృతమశ్నుతే అనాదిమత్ పరం బ్రహ్మ న సత్తన్న సదుచ్యతే.
సో ఇంకా చెప్తూ ఉన్నారు, ఓ అర్జున, దేనిని తెలుసుకోవడము ద్వారా నీవు అమృత తత్వమును అంటే శాశ్వత తత్వమును చవి చూస్తావో అట్టి దానిని నేను వివరిస్తాను అంటూ చెప్తున్నారు. ఆది లేనిది అంటే ఎప్పుడు ప్రారంభం కానటువంటి, ఎప్పటి నుంచో ఉన్నటువంటి, అలాగే నాకు ఆధీనమైనటువంటి బ్రహ్మము ఈ భౌతిక జగత్తు యొక్క, ఈ భౌతిక ప్రపంచం యొక్క కార్యకారణములకు అతీతంగా ఉంటుంది అంటూ చెప్తుంది. అంటే కర్మక్షేత్రమును క్షేత్రజ్ఞుని భగవంతుడు వివరించాడు. అలాగే క్షేత్రజ్ఞుని తెలుసుకునేటువంటి పద్ధతిని కూడా అతడు తెలియచేసినటువంటిది మనకి. సో ఇక ఇప్పుడు తెలుసుకోదగినటువంటిది అంటే ఏమిటో, ఇక్కడ ఆత్మను మరియు పరమాత్ములను అంటే ఆత్మ పరమాత్ములను గురించి ఆ దేవదేవుడు వివరించడం మొదలు పెడుతున్నాడు. అందులో ఇక్కడ మనకి ఆత్మను గురించి చెప్తున్నాడు. ఎందుకంటే మరి క్షేత్రజ్ఞుని అంటే ఆత్మ, అలాగే సర్వక్షేత్రజ్ఞుడైనటువంటి పరమాత్మ, ఇద్దరి జ్ఞానము చేత మనిషి ఆ జీవనము అనేటువంటి అమృత తత్వాన్ని చవిచూస్తారు అని చెప్తారు. సో అందుకే ఆయన అంటున్నాడు, దేనిని తెలుసుకోవడము ద్వారా అమృత తత్వమును చవి చూస్తావో అట్టి దానిని నీకు నేను తెలియచేస్తాను అర్జున అంటూ ఉన్నటువంటి. ఎందుకంటే మరి జీవుడు అంతకుముందు మనం చెప్పుకున్నట్లుగా 2వ అధ్యాయంలో చెప్పబడినట్లు నిత్యుడు. ఎందుకంటే అది పుట్టుక లేనట్టు అనాది అని చెప్తున్నారు. అనాది అంటే పుట్టిన తేదీ లేనటువంటిది. మనకి ఎవరికైనా ఇక్కడ ఆదిగా ఉండే, ఆది ప్రారంభమైందంటే ఏదో ఒక డేట్ పుట్టుతూ ఉంటాం. సో కాబట్టి జీవుడు అనేటువంటి వాడు నిత్యుడు, అనాదిగా ఉన్నటువంటి వాడు. అందుకనే ఆ ఆది లేనివాడుగా చెప్పబడుతున్నాడు. అందుకే మనకి భగవద్గీత 2వ అధ్యాయంలో చెప్పబడుతుంది, నజాయతే మ్రియతే వా విపచ్చిత్ అని చెప్తారు. అంటే దేహాన్ని ఎరిగిన వాడు ఏనాడు జన్మించడు, ఏనాడు మరణించడు. సో ఆ విధంగా ఆ ఆత్మ పరమాత్మల తత్వాన్ని భగవంతుడు తెలియచేస్తున్నాడు. ఇంకా పరమాత్మ గురించి చెప్తున్నాడు, సర్వత పాణిపాదం తత్ సర్వతో శిశిరోముఖం సర్వత శృతిమల్లోకే సర్వమావృత్య తిష్టతి. సో ఇంకా చెప్తున్నారు, సర్వత్రా ఆయన చేతులు, పాదములు, కన్నులు, శిరస్సులు, ముఖములు మరియు చెవులు ఉన్నాయి. ఈ విధంగా పరమాత్మ జగత్తంతా ఆవరించి ఉన్నాడు అని చెప్తున్నాడు. ఎలాగైతే సూర్యుని యొక్క అపరిమితమైనటువంటి కిరణాలు ప్రసరిస్తూ ఉన్నట్లుగా ఆ పరమాత్మ లేదా భగవంతుడు నెలకొని ఉన్నాడు అనేటువంటిది మనకి ఇక్కడ చెప్పబడుతూ ఉన్నటువంటి అంశం. ఎందుకంటే ఆయన తన సర్వవ్యాపకమైన రూపంలో నెలకొని ఉండగా ఆది గురువైనటువంటి ఆ బ్రహ్మదేవుడు మొదలుకొని చిన్న చిన్న జీవులైనటువంటి చీమ లాంటి జీవుల వరకు కూడా ఆ పరమాత్మ వ్యాపించి ఉండేటువంటి. అందుకే అపరిమితమైనటువంటి శిరములు, పాదములు, హస్తములు, కళ్ళు ఉన్నాయి అని చెప్పబడుతూ ఉన్నటువంటి. ఇంకా చెప్తున్నారు, ఆ పరమాత్ముడు అన్ని ఇంద్రియాలకు అసలు మూలము అంటూ చెప్తున్నారు. ఆ పరమాత్ముడే సర్వేంద్రియాలకు ఆది మూలమైనటువంటి వాడు. అయినా అతడు ఇంద్రియ రహితుడు అని చెప్తున్నాడు. అన్నింటినీ సంరక్షించి పోషించేవాడు, అయినా అనాసక్తుడు, దేని ఎడ కూడా ఆసక్తిని కలిగి ఉండడు. అన్నిటి ఎడ సమత్వ భావంతో, తటస్థ భావంతోనే ఉండేటువంటి వాడు. సర్వజీవులను పోషించేటువంటి వాడు, రక్షించేవాడు అయినప్పటికీ కూడా అనాసక్తుడు.
ప్రకృతి యొక్క త్రిగుణాలకు అతడు అతీతుడు, మరియు అదే సమయంలో ప్రకృతి త్రిగుణాలకు ఆయనే ప్రభువు అంటూ చెప్తూ ఉన్నటువంటి. ఎందుకంటే భగవంతుడు అవతారాలు తీసుకునేటప్పుడు ఆయన యొక్క ఆంతరంగిక శక్తి ద్వారా యథారూపంలోనే అవతరిస్తాడు అనేటువంటిది మనకు భగవద్గీతలో చెప్పబడుతూ ఉన్నటువంటి. ఎందుకంటే ఈ భౌతిక ప్రకృతికి ఆయనే ప్రభువు కనుక ఆయన కలుషితమయ్యే అవకాశమే లేదు. ఆ భగవంతుడి యొక్క దేహం అంతా కూడా ఆధ్యాత్మికమైనది అని చెప్పుకుంటాం. సో ఇంకా బహిరంతచ్చ భూతానాం అచరం చరమేవ చ సూక్ష్మత్యాత్ తదవిజ్ఞేయం దూరస్థం చాంతికే చ తత్. సో ఇంకా చెప్తున్నారు, పరమ పురుషుడు కదిలే మరియు కదలలేని ప్రతి జీవుని బయట లోపల ఉంటాడు. అతి సూక్ష్మంగా ఉన్నందున అతడు చూడడానికి లేదా తెలుసుకోవడానికి భౌతిక ఇంద్రియాల శక్తికి మించిన వాడు. చాలా దూరంలో ఉన్నప్పటికీ ఆయన అందరికీ దగ్గరలోనే ఉంటాడు అంటూ చెప్పబడుతుంది. ఎందుకంటే ఆ పరమపురుషుడైనటువంటి నారాయణుడు ప్రతి జీవుని బయట లోపల నివసిస్తూ ఉన్నాడు అనేటువంటిది మనకి వేద సాహిత్యంలో తెలుపబడుతూ ఉన్నటువంటి విషయం. అతడు ఆధ్యాత్మిక మరియు భౌతిక జగత్తులు రెండింట్లో కూడా ఉండేటువంటి వాడు. అతడు చాలా దూరంలో ఉన్నప్పటికీ కూడా మనకు చాలా దగ్గరగా ఉన్నటువంటి వాడు కూడా. సో ఇంకా చెప్తూ ఉన్నాను, అవిభక్తం చ భూతేషు విభక్తమివ చ స్థితం భూతభర్తృ చ తద్జ్ఞేయం గ్రసిష్ణు ప్రభవిష్ణు చ. సో ఇంకా చెప్తూ ఉన్నాడు ఆయన, పరమాత్ముడు విభజించుటకు అంటే ఆ విభజించుటకు వీలు లేనటువంటి వాడు అయినా సర్వప్రాణులలో వేరువేరుగా కనిపిస్తూ ఉంటాడు. ఎందుకంటే ఆ పరమాత్ముడు సమస్త జీవులలో విభజింపబడినట్లుగా కనిపించినప్పటికీ కూడా అతడు ఈనాడు విభజించడానికి వీలు కానటువంటి వాడు అని చెప్తున్నాడు. సమస్త జీవులకు ఆ పరమేశ్వరుడే సృష్టికర్త, అతడు ఒక్కడుగానే నిలిచి ఉంటాడు అని చెప్తున్నాడు. ప్రతి జీవునికి అతడే పోషకుడై విభజించడానికి అంటే ఇక్కడ అతడే అందరినీ కూడా కబలిస్తాడు, సంరక్షకుడు, పోషకుడు మరియు లయకారకుడు ఆయన అని చెప్తూ ఉన్నాడు. ఎందుకంటే మరి పరమాత్ముడు అందరి హృదయాలలో ఉండి వేర్వేరుగా ఉన్నట్లుగా ఉంటాడు కదా, మరి విభజించడం లేదు అంటే ఎలా అని మనకి డౌట్ రావచ్చు. సో మనం చూస్తాం, సూర్యుడు లేదా చంద్రుడు సాయంకాలం రాత్రిపూట వెన్నెల్లో చంద్రుడు మనం ఎక్కడుంటే అక్కడ మనతో ఉన్నట్లుగానే అనిపిస్తాడు. ఒక విధంగా నీటి కుండలు పెట్టుకొని చూసాం అనుకోండి, ఎన్ని కుండలు ఉంటే అన్ని కుండల్లో విడివిడిగానే కనిపిస్తాడు సూర్యుడైనా చంద్రుడైనా. అలాగే మనం ఇక్కడుంటే ఇక్కడ మనతో ఉన్నట్టు అనిపిస్తుంది, ఎక్కడో దూరంగా పోయి అక్కడ ఉండేటువంటి వాళ్ళ దగ్గర కూడా అక్కడే ఉన్నట్టు అనిపిస్తుంది. సో ఆ విధంగా అతడు విభజించడానికి వీలు కానటువంటి వాడు, విభజించినట్లుగా కనిపించినప్పటికీ కూడా ఏనాడు విభజింపబడని వాడుగా చెప్తుంది. సో ఇంకా చెప్తూ ఉన్నాను, జ్యోతిషామపి తజ్జ్యోతి తమస పరముచ్యతే జ్ఞానం జ్ఞేయం జ్ఞానగమ్యం హృది సర్వస్య విష్టితం. సో మరి అతడే
అంటే ఆ భగవంతుడే, ఆ పరమాత్ముడే సమస్త తేజోపూర్ణ పదార్థాలలోని కాంతి మూలము అంటూ చెప్పుకున్నాను. జ్యోతిషామపి తజ్జ్యోతి. జ్యోతిషం అంటే సమస్త తేజోపూర్ణ పదార్థాలలో తజ్జ్యోతి ఆది కాంతి మూలము అని చెప్తున్నాం. ఆయనే కాంతి మూలం. తమసహ అంటే చీకటి, అజ్ఞానం, అజ్ఞాన అంధకారానికి అతీతుడు, పరముచ్యతే. జ్ఞానం జ్ఞేయం జ్ఞానగమ్యం హృది సర్వస్య విష్టితం. విష్టితం అంటే నిలిచి ఉండడం. సో జ్ఞానము, జ్ఞానంతో తెలుసుకోదగ్గవాడు ఆయనే, జ్ఞానంతో పొందదగిన వాడు ఆయనే. అందరి హృదయాలలో అధిష్ఠించి ఉన్నటువంటి వాడు కూడా, ఎల్లరి హృదయాలలో నెలకొని ఉన్నవాడు కూడా ఆయనే అంటూ చెప్పబడుతున్నటువంటి అంశం. హరే కృష్ణ. మరి ఇంకా చెప్తున్నాం. इति क्षेत्रं तथा ज्ञानं ज्ञेयं चोक्तं समासतः मद्भक्त एतद्विज्ञाय मद्भावायोपपद्यते. హలో. హలో సుమికి మాతాజీ, సౌండ్ రావట్లేదు, వాయిస్ రావట్లేదు. గురూజీ కట్ అయిపోయింది గురూజీది. हरे कृष्ण. स्वप्न माता जी. ఊరుకో. హరే కృష్ణ గురూజీ, కట్ అయిపోయింది, మీ వాయిస్ కట్ అయిపోయింది, అందుకే అడిగి. ఆ పర్లేదు మాతాజీ, ఆ స్వప్న మాతాజీకి హోస్ట్ ఉంది, ఆమె నాకు ఇస్తే ఓకే నేను. ఓకే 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 గురూజీ. హరే కృష్ణ. హరే కృష్ణ. ఓకే మాతాజీ, హరే కృష్ణ.
సో ఇంకా ఆయన చెప్తూ ఉన్నారు ఈ 19 శ్లోకంలో, ఈ విధంగా క్షేత్రము, జ్ఞానము మరియు జ్ఞాన విషయములను నేను సంగ్రహంగా తెలియచేశాను. కేవలము నా భక్తులు మాత్రమే దీనిని యథార్థంగా అర్థం చేసుకోగలరు. అలా చేసిన పిదప వారు నా దివ్య స్వభావమునే పొందుతారు అంటూ ఆ భగవంతుడు చెప్తూ ఉన్నటువంటి విషయాలను మనము ఆ 19వ శ్లోకంలో చూస్తాము. హరే కృష్ణ. హరే కృష్ణ. సరే మాతాజీ, ఇక్కడ ఆపిస్తాను. ఆ మాతాజీ హరే కృష్ణ. హరే కృష్ణ. ప్రభుజీ, మాతాజీ, ఎవరికైనా ఏమైనా సందేహాలు ఉందా? హరే కృష్ణ ప్రభుజీ. ప్రభుజీ. ప్రభుజీ, అంటే ఇప్పుడు సారాంశం చూసుకుంటే జ్ఞాన విజ్ఞాన యుగంలో ప్రభు, మీరు ఈ- అడగదలుచుకున్నది డైరెక్ట్ గా అడగండి. హరే ఆ, కృష్ణ. ఆ, ఆ, అదే లైవ్ లో ఉంది ఇది, మళ్ళీ ఇప్పుడు ఇంకా లైవ్ ఉంది ఇది. హరే కృష్ణ. ఆహా. అయితే ఈశ్వరుడి గురించి తెలుసుకోవడం కన్నా గొప్ప జ్ఞానం ఏది లేదు అంటారా ప్రభు? అంటే ఇంకా అది చెప్తున్నాను. భాగవతం ఈ అధ్యాయంలో భాగవతం చెప్తున్నది కూడా అదే ప్రభు. సో భాగవతం ఒకటి రెఫర్ చేసుకుంటే సరిపోతుందా ప్రభుజీ? Yes, ప్రభు. 18,000 శ్లోకాలు. భాగవతంలో ఉన్నటువంటి అంశాలను అవగాహన చేసుకోవాలి. భగవద్గీత, భాగవతము వంటి అన్ని గ్రంథాలు.